อ๋อ เอายูเรียใส่ ครับ บาดนี้ยูเรียดิ ยูเรียประมาณ 15 มื้อว่าหลังจากเฮาปลูก ครับ ประมาณนี้แหละ ยูเรีย 2 อาทิตย์ สูตรยูเรียมันสูตรใดก็คือ 46 00 46 00 ครับ ผมเห็นอันไอ้จำรัดปลูกผักกันใส่ยูเรียผสมกับอันสูตรเสมอ ครับ มันใส่พร้อมกันเลย เอาใส่ห้วยเลยแม่นบ่ ครับ ได้คือกัน อันนี้ก็คือกัน ตัวนี้ใส่แต่ยูเรีย ยูเรีย ใส่ยูเรียอย่างเดียว โอ้ แสดงว่าสลับยูเรียกับสูตรเสมอ ครับ บัดนี้จะ 15 มื้อใส่ยูเรียแล้ว บัดที่ต่อมาเดี๋ยวบัดนี้ ก็ยูเรียไปตลอดนะครับ ยูเรียไปเรื่อยๆ เพราะว่ายูเรียมันถูกเด้ มันบ่ได้แพง มันบ่แพง ครับ บ่ได้ใส่สูตรเสมอบ่บัดนี้ บ่ บ่ อ๋อ เพราะว่ามันบ่เป็นหมากเด้ซุมนี่ มันบ่เป็นผล มันเป็นแค่ใบซื่อๆ บำรุงใบซื่อ ก็คือใส่ยูเรีย ครับ สูตร 46 00 ครับ อ้าว ได้เทคนิคมาอีกแล้ว ตาใดกะอย่ามัน เดี๋ยวแต่ตามัน คือจังก้านแยงที่เฮาขาย ไอ้จำรัดเอาไปขาย ไอ้เตือนเพิ่นไปขายลักษณะก้านจักบาท สามต้นสี่ต้นเท่านั้นแหละครับ จักบาท บางบ่เกิน 20 บ่ขายแพงปานใด ขาย 10 บาทครับ มัดบักใหญ่ของผมนั่น โอ้ มันบ่คือช่วงออกใหม่ๆเด้ เออ ออกใหม่ๆนี่ก็ห้วยต้นละ 2 บาทพุ้นแหล้วครับ งามเนาะ ครับ จำรัดเนาะ พวกนี้ก้านมันแยงสิสามต้นสี่ต้นก็ 10 บาท ครับ เออ ได้การอยู่เว้ย เขาก็บอกเขาพอ 10 บาทเขาก็ซื้อ บางคนเขาก็เคยซื้อ 20 เออ พูดถึงการเฮ็ดผัก ปลูกผักหลายๆจังซี่ คือยังฟังพุ้นเป็นหอมแมงนั่น ครับ หอมลำปางครับ หอมลำปาง นั่นล่ะ ออกดอก มันสิออกดอกยามนี่ล่ะ ที่ผมเอาไปขายตลาด เออ เขาเก็บไปขายเป็นมัดแม่นบ่ ครับ เป็นมัด เออ มัดละ 10 บาท ครับ เออ ไปขายตลาด ต้องมีตลาด การตลาดก็สำคัญ แม่น เฮ็ดจังได๋แหน่